One, two. Control. One, two, three. އަލި ހަސަން. އަލީ. Play, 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 play. ކްލީނެކްސް ފޯމްލަ ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ކުއާޓާ ފައިނަލް ތިންވަނަ މެޗްގަ މާލެގަން ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ބައްދަލުކޮށް، 7 ލަނޑު 2 ލަނޑުން ކާމިޔާބުކުރީ މާލެގަން ސްޕޯޓްސް ކްލަބް. މި މެޗުން މޮޅުވެގެން މާލެގަން ސްޕޯޓްސް ކްލަބް މިވަނީ މި މުބާރާތުގެ ސެމީ ފައިނަލުން ޖާގަ ކަށަވަރުކޮށްފަ. މި މެޗްގެ މޮޅު ކުޅުންތެރިޔާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް ފޯމްލަ ސިޓީ ކައުންސިލްގެ ކައުންސިލާ އާމިނަތު އިނާޔާގެ އަރިހުން އެދެން. ގަސްރުކުން މަލަފެވޭ ރީތިމީ، ގައިމު ހިތްހަމަޖެހޭ ޖައްވުމީ. މާލެގަން ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ބައްދަލުކުރި ކުއާޓާ ފައިނަލް ތިންވަނަ މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ މާލެގަން ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 6 ހުސެން ޝަރީފް. އަލަށް އެޅެން ކާއެއް ލިބޭ މީ، ދަނބުވަލެއް ދަންވަލް ލިބޭ. މިރޭގެ ފުރަތަމަ މެޗަށް އައިޑިއާގެ ފަރާތުން ހުށަހަޅާފައިވާ ގިފްޓް ހޭމްޕާގެ ނަސީބުވެރި ފަރާތަކީ